హరే కృష్ణ. హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం, సుస్వాగతం. సో ఈ శ్రీమద్ భాగవతం నిత్యం భాగవత సేవయ అనేటువంటి శ్రీమద్ భాగవతం క్లాసుల్లో మనము 4వ స్కందము 9వ అధ్యాయము 35వ శ్లోకాన్ని ఈరోజు మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఆధారంగా ఈ శ్లోకాన్ని, భక్తి వేదాంత భాష్యం ఆధారంగా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము. హరే కృష్ణ. 9వ అధ్యాయము 35వ శ్లోకము. హరే కృష్ణ. స్వరాజ్యం యచ్చతో మౌఢ్యాన్. స్వరాజ్యం యచ్చతో మౌఢ్యాన్. స్వరాజ్యం యచ్చతో మౌఢ్యాన్. మానో మే భిక్షితో బత. మానో మే మానో మే భిక్షితో భత. మానో మే భిక్షితో బత. మానో మే భిక్షితో భత. మానో మే భిక్షితో బత. ఈశ్వరాత్ క్షీణ పుణ్యేన. ఈశ్వరాత్ క్షీణ పుణ్యేన. ఈశ్వరాత్ క్షీణ పుణ్యేన. ఈశ్వరాత్ క్షీణ పుణ్యేన.
ईश्वरात् क्षीणपुण्येन ఈశ్వరాత్ పుణ్యేన फलीकारानिवादनः ఫలీకార నివాదనః फलीकारानिवादनः ఫలీకార నివాదనః फलीकारानिवादनः ఫలీకార నివాదనః यच्छतो मौढ्यान् मानो मे भिक्षितो भता స్వరాజ్యం యచ్చతో మే భిక్షతో బత स्वराज्यं यच्छतो मौढ्यान् मानो मे भिक्षितो भता మానో మే ईश्वरात् क्षीणपुण्येन फलीकारानिवादनः ईश्वरात् क्षीणपुण्येन पुण्येन फलीकारानिवादनः हरे कृष्ण स्वराज्यं यच्छतो मौढ्यान् मानो मे भिक्षितो भता ईश्वरात् क्षीणपुण्येन फलीकारानिवादनः हरे कृष्ण चामुंडेश्वरी माताजी विशालावती माताजी हरे कृष्ण प्रभु स्वराज्यं यच्छतो मौढ्याना मानो मे भक्षितो बतः ईश्वरात् क्षीणपुण्येन फलीकारानिवादनः हरे कृष्ण प्रभु जी स्वराज्यं यच्छतो मौढ्यान्मानो मे भिक्षतो बता ईश्वरात् क्षीणपुण्येन फलीकारानिवादनः हरे कृष्ण प्रभु जी धन्यवाद हरे कृष्ण नागरत्न माताजी लक्ष्मी माताजी हरे कृष्ण प्रभु जी प्रणाम प्रभु जी स्वराज्यं यच्छतो मौढ्यान् मानो मे भिक्षितो भता ईश्वरात् क्षीणपुण्येन फलीकारानिवादनः हरे कृष्ण प्रभु हरे कृष्ण स्वराज्यं यच्छतो मौढ्यानां मनो मे भिक्षतो ईश्वरात् क्षीणपुण्येन फलीकारानिवादनः చిన్న పిల్లలే అన్న रामांजनी माताजी कोटेश्वरी माताजी హరే కృష్ణ ప్రభుజీ నమస్కారములు. స్వరాజ్యం యచ్చతో మౌఢ్యాన్ మానో మే భిక్షితో బత ఈశ్వరాత్ క్షీణ పుణ్యేన ఫలీకారా నివాధనః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ గురుజీ స్వరాజ్యం యచ్చతో మౌఢ్యాన మనో మే భిక్షతో బత ఈశ్వరా క్షీణ పుణ్యేన ఫలీకరా నివాదనః. హరే కృష్ణ గురుజీ. वसंतबाई माताजी मंजुभाषिनी माताजी
హరే కృష్ణ ప్రభుజీ ప్రణామాలు. స్వరాజ్యం యచ్చతో మౌఢ్యాన్ మానో మే బిచ్చతో బత ఈశ్వరాధీన పుణ్యేన ఫలికారా నివాదన. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. స్వరాజ్యం యచ్చతో మౌఢ్యాత్ మానో మే భిక్షతో బత ఈశ్వరాత్ క్షీణ పుణ్యేన ఫలికారా నివాదన. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. వెంకట నరసింహదాసు ప్రభు, వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. స్వరాజ్యం యచ్చతో మౌఢ్యాన్మానో మే భిక్షితో బత ఈశ్వరాత్ క్షీణ పుణ్యేన ఫలికారా నివాదన. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. స్వరాజ్యం యచ్చతో మౌఢ్యాత్ మానో మే భిక్షితో బత ఈశ్వరాత్ క్షీణ పుణ్యేన ఫలికారా నివాధన. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రేమలత మాతాజీ, శోభారాణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. స్వరాజ్యం యచ్చతో మౌఢ్యాన్ మానో మే భిక్షితో బత ఈశ్వరాత్ క్షీణ పుణ్యేన ఫలికారా నివాధన. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. స్వరాజ్యం యచ్చతో మౌఢ్యాన్ మానో మే భిక్షితో బత ఈశ్వరాత్ క్షీణ పుణ్యేన ఫలికారా నివాదన. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. స్వరాజ్యం యచ్చతో మౌఢ్యాత్ మానో మే భిక్షితో బత ఈశ్వరా క్షీణ పుణ్యేన ఫలికారా నివాదన. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, అలాగే భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. స్వరాజ్యం తన భక్తియుత సేవ, యచ్చతః వసగగోరినట్టి మౌఢ్యాత్ మూర్ఖత్వము వలనను మానః భౌతిక సంపత్తులు మే నాచే భిక్షితః అడుగబడినవి బత అహో ఈశ్వరాత్ చక్రవర్తి నుండి క్షీణ నశించిన పుణ్యేన పుణ్యము ఫలికారాన్ నూకలు ఇవ వలే అదనః దరిద్రుడు భగవానుడు నాకు తన ఆంతరంగిక సేవ వసగినప్పటికిని మూర్ఖత్వము వలనను పుణ్యలేమి వలనను నేను నామము
నామము యశస్సు యశస్సు సంపత్తులనే కోరితిని. సంపత్తులనే కోరితిని. ఏదడిగినను ఇవ్వగోరిన ఏదడిగినను ఇవ్వగోరిన చక్రవర్తిని సంతృప్తి పరచిన పేదవాడు అజ్ఞాన వశమున కొన్ని నూకలను కోరినట్లుగా నా స్థితి తయారైనది. హరే కృష్ణ. శశికళ మాతాజీ ఫస్ట్ పారాగ్రాఫ్. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భాష్యం బై జయశ్రీల ప్రభుపాదుల వారికి జై. ఈ శ్లోకమునందు స్వరాజ్యం అనగా పూర్తి స్వాతంత్రం అను పదము మిగుల ప్రధానమైనది. పూర్తి స్వాతంత్రం అననేమో బద్ధజీవుడు ఎరుగజాలడు. నిజస్థితి ఎందు నెలకొంటే సంపూర్ణమైన స్వేచ్ఛ. భగవతాంశయగు జీవునికి నిజమైన స్వాతంత్రము దేవదేవునిపై ఎల్లప్పుడూ ఆధారపడి ఉండుట. తల్లిదండ్రుల నేతృత్వంలో పూర్తి స్వేచ్ఛతో క్రీడించు బాలుని అనగా వారతన్ని కనిపెట్టి ఉందురు. అతడు బోలును బద్ధజీవుని స్వాతంత్రమనగా మాయచే కలుగచేయబడు అవరోధములతో పోరాడుట కాదు. శ్రీకృష్ణ భగవాన్ని శరణుజొచ్చుటయే నిజమైన స్వేచ్ఛ. మాయచే కలుగచేయు అవరోధములను తొలగించుకుని పూర్తిగా స్వేచ్ఛాయుతులగుటకే ఎల్లరూ ఈ భౌతిక జగమున యత్నించుచున్నారు. ఇదే జీవన సంఘర్షణ అనబడును. కృష్ణ ప్రేమతో తిరిగి నెలకొంటే నిజమైన స్వాతంత్రం. వైకుంఠ లోకములకు గాని గోలోక బృందావనమునకు గాని చేరినవాడు స్వేచ్ఛగా భగవత్ సేవను చేయగలడు. అదే సంపూర్ణమగు స్వేచ్ఛ స్వాతంత్రము. దీనికి భిన్నమైనది భౌతికమగు ఆధిపత్యము. దానినే మనము స్వేచ్ఛ అని భావింతుము. పలువురు రాజకీయ నాయకులు స్వాతంత్రము చేకూర్చుటకై తీవ్రముగా యత్నించిరి. కానీ అట్టి నామమాత్రపు స్వాతంత్రం చే జనుల పరాధీనత అధికమైనది. భౌతిక జగత్తునందు స్వాతంత్రమునంద యత్నించుట వలన జీవుడు సుఖవంతుడు కాజాలడు. కనుక అతడు దేవదేవుడు శ్రీకృష్ణుని పాదపద్మములకు శరణొంది తన నిత్య సేవలో నిమగ్నుడు కావలెను. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ప్రకాష్ రావు ప్రభు. హరే కృష్ణ. ప్రణామ్స్. తన ముత్తాతయ్యకు బ్రహ్మ కన్నను అధికమైన సంపత్తులను వైభవమును కోరితినని ధ్రువుడు పశ్చాత్తాపడుచున్నాడు. అతడు భగవానుని యాచించిన వైనము దరిద్రుడు చక్రవర్తిని నూకలను అడుగుటలో పోలినది. సారాంశమేమనగా ప్రేమ భక్తిలో నెలకొన్న భక్తుడు భౌతిక సంపత్తులను ఏనాడు దేవదేవుని కోరరాదు. భౌతిక సంపత్తులు లభించడన్నది కేవలం బాహ్యశక్తి యొక్క కఠినమగు విధి నియమములపై ఆధారపడి ఉండును. కనుక విశుద్ధ భక్తులు కేవలము సేవాధికారంనే శ్రీకృష్ణుని కోరుదురు. మన నిజమైన స్వాతంత్రం ఇదియే. దీనికి అన్యమైనది కోరినచో అది మన దురదృష్టమునకు చిహ్నము మాత్రమే. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సో ఇది ఈరోజు ఈ శ్లోకమునకు ఇవ్వబడినటువంటి అంశము. సో ఇది వివరణము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం
శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरीत्विषे नमः। हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। సో ఆ ధ్రువుడు తాను వనరించినటువంటి భక్తి కారణంగా ఎంతో ఉన్నతమైనటువంటి స్థితికి అతడు చేరుకున్నప్పటికీ కూడా తాను అజ్ఞాన వశమున ఆ భగవంతుణ్ణి కోరుకోవలసిన దానికి భిన్నంగా తాను కోరుకున్నందుకు పశ్చాత్తాపడుతూ మరి ఆ విధమైనటువంటి తన యొక్క పరిస్థితిని అతడు ఆలోచిస్తూ ఎందుకు ఆ విధంగా చేశాను అనేటువంటి విషయాన్ని గురించి అతడు మనసులో అనుకుంటూ ఉన్నటువంటి ఇది. అందుకే ఆ క్రమంలోనే నేను ఎంత మందభాగ్యుడినో, జన్మ మృత్యు పరంపరను శీఘ్రమే ఖండించవేయగలిగేటువంటి ఆ భగవంతుణ్ణి వాటిని వదిలేసి ఏదో తాత్కాలికమైనటువంటి విషయాలను నేను కోరుకున్నానే అంటూ బాధపడుతూ సో ఒక రకంగా మరి దీనికి నా మనసును ఆ విధంగా పాడు చేసినటువంటి వాళ్ళు ఆ ఉన్నత లోక వాసులైనటువంటి దేవతలై ఉండవచ్చు. ఎందుకంటే నేను వైకుంఠ లోకాలకు పోవడానికి వారు ఓర్వలేక నా బుద్ధిని పాడు చేసి ఉండవచ్చు అంటూ ఆయన మరి ఆ విధంగా ఒక రకంగా ఆలోచించి మరలా ఇంకా చెప్తాడు, దైవీ మాయా ముపాశ్రిత్య అంటూ ఆయన అంటే నేను ఆ దేవదేవుని యొక్క ఆ మాయావశుడునైనటువంటిది అయి వాస్తవాన్ని తెలుసుకోలేక మాయావుడిలో నేను నిదురించి తిని ఆ క్రమంలోనే నేను కొంతమందిని శత్రువులుగాను వైరంగాను ఇవన్నీ కూడా తాత్కాలికమైనటువంటి అసత్యమైనటువంటి జీవన విధానాలను గురించి నేను ఆలోచించానే అంటూ ఆయన పశ్చాత్తాపడినటువంటిది. మరి వాస్తవానికి భక్తిలో నెలకొన్నటువంటి వాడు ఆ భగవంతుడు తప్ప అన్యముగా ఆలోచించవలసినటువంటిది కాదు. మరి నేను ఆ కష్టతరమైనటువంటి కార్యమైనటువంటి ఆ భగవంతుణ్ణి సంతృప్తి పరిచి కూడా కేవలము వ్యర్థమైనటువంటి వాటిని గురించే నేను కోరుకున్నానే. నేనెంతటి దురదృష్టవంతుడనో కదా. జన్మ మృత్యు పరంపరను ఖండించి వేయగలిగేటువంటి ఆ దేవదేవుని దర్శనాన్ని పొంది కూడా నేను తిరిగి మరలా అవే పరిస్థితులను
కోరుకుంటేనే అని అతడు చింతిస్తూ ఉన్నటువంటి విషయాలను మనము పూర్వపు శ్లోకంలో చూసినటువంటివి. సో ఇంకా ఈ క్రమంలో ఆయన ఇక్కడ చెప్తూ ఉన్నారు మనకి. హరే కృష్ణ 35 కదా కృష్ణ. సో ఇక ఆయన తన యొక్క స్థితిని తలుచుకుంటూ ఇంకా ఈ విధంగా ఆయన అనుకుంటూ ఉన్నటువంటిది, స్వరాజ్యం యచ్చతో మౌఢ్యాన్ మానో మే భిక్షితో బత ఈశ్వరాత్ పుక్షీణ పుణ్యేన పలీకారానివాధనః. సో ఇక ఆయన తన పరిస్థితిని గురించి అనుకుంటూ ఉన్నాడు. స్వరాజ్యం యచ్చతో మౌఢ్యాన్. సో మరి ఆ భగవానుడు మరి కరుణ ద్వారా తన యొక్క భక్తియుత సేవను, ఆ భగవానుడికి భక్తియుత సేవను చెయ్యగలిగేటువంటి ఆంతరంగిక సేవ, ఆ భగవానుడికి సేవ చెయ్యగలిగేటువంటి అవకాశాన్ని ఆ భగవంతుడు ఇచ్చినప్పటికీ మౌఢ్యాన్ మూర్ఖత్వము వలన మానమే భిక్షితః. సో భౌతికమైనటువంటి తాత్కాలికమైనటువంటి సంపత్తులనే నేను అడిగానే అంటూ, ఈ భౌతిక జగత్తులో మా తాత తండ్రులు ముత్తాతల కంటే గొప్ప రాజ్యం కావాలి అని, తద్వారా గొప్ప పేరు కావాలని, గొప్ప మూర్ఖత్వం వలన నాలో పుణ్యం లేనిపో కారణంగా నేను నామము యశస్సు అనేటువంటి అశాశ్వతమైనటువంటి సంపత్తులనే కోరుకున్నానే అంటున్నారు. ఇది ఎలా ఉందో ఆయన పోలుస్తున్నారు. ఈశ్వరాత్ క్షీణ పుణ్యేన పలీకారానివాధనః. సో ఏదవడిగినా ఇవ్వగలిగేటువంటి ఒక చక్రవర్తిని ఈశ్వర ఇక్కడ చెప్తున్నట్టు, ఈశ్వరాత్ అంటే సర్వాధికారి అన్నట్లుగా చెప్పబడుతున్నటువంటిది. ఈ భౌతిక జగత్తులో సర్వాధికారిగా రాజ్యాలకు మనం చక్రవర్తిని చూస్తాం. అటువంటి ఆ చక్రవర్తిని, ఎందుకంటే చక్రవర్తి స్థానం రాజు కంటే కూడా ఎక్కువగా చెప్పబడుతుంది. అలాంటిది మరి అటువంటి చక్రవర్తినే సంతృప్తి పరిచినటువంటి ఒక పేదవాడు, అంటే ఆ చక్రవర్తిని సంతృప్తి పరిచినటువంటి ఒక పేదవాడు క్షీణ పుణ్యేన అంటే ఇక్కడ అజ్ఞాన వశమున క్షీణించినటువంటి అత పుణ్య కారణంగా, అంటే తన యొక్క అజ్ఞాన కారణంగా పలీకారానివ అధనః. ఆ అజ్ఞాన వశమున ఆ దరిద్రుడు అంటే ఆ పేదవాడు ఏదడిగినా ఇవ్వగోరినటువంటి చక్రవర్తిని సంతృప్తి పరిచి కూడా అతడు ఏం కోరుకున్నాడట? నూకలను కోరినట్లు. ఏవో చిన్న బియ్యం కూడా కాదు, బియ్యంలో ముక్కలుగా మిగిలినటువంటి ఏరబడినటువంటి పనికిరానటువంటిగా ఒక రకంగా చెప్తూ ఉంటారు నూకలంటే. సో అటువంటి వాటిని కోరుకున్నానే నేను, అలా తయారైంది నా యొక్క స్థితి అంటూ అతడు బాధపడుతూ ఉన్నటువంటి విషయాన్ని ఈ శ్లోకంలో మనం చూస్తూ ఉన్నటువంటిది. భగవంతుడు నాకు ఎంతో గొప్ప అవకాశాన్ని ఇచ్చాడు. స్వరాజ్యం, తన యొక్క భక్తిత సేవను నాకు ఇచ్చాడు. అయినా మూర్ఖత్వము వలన నేను సాధారణమైనటువంటి నామ యశస్సు సంపత్తులనే కోరుకుంటుని కదా అంటూ బాధపడుతూ ఉన్నటువంటిది. అందుకే ఇక్కడ చెప్పబడుతుంది. దీనిలో శ్రీల ప్రభుపాదుల వారు దీనికి ఎంతో చక్కటి వివరణము ఇవ్వబడినటువంటిది మనము చూడవచ్చు. ఇక్కడ ఆయన ఈ శ్లోకానికి భాష్యము ఇవ్వబడినటువంటి దాంట్లో
ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది మనకి ముఖ్యంగా ఈ శ్లోకమునందు స్వరాజ్యం అంటే ఇక్కడ ఒక రకంగా ఈ చెప్తున్నది పూర్తి స్వాతంత్ర్యము అని పదము. ఏంటి పూర్తి స్వాతంత్రం అంటే అక్కడ మనకు పదాల యొక్క వివరణలలో అర్థాలలో ఇవ్వబడినటువంటి ఆ భగవంతుని యొక్క భక్తియుత సేవయే పూర్తి స్వాతంత్రము అని చెప్పబడుతున్నటువంటిది. చాలా చాలా ఇంపార్టెంట్ పదం ఇక్కడ మనము అర్థం చేసుకోవలసినటువంటి. స్వరాజ్యం అంటే పూర్తి స్వాతంత్ర్యం. ఏంటి పూర్తి స్వాతంత్రం అంటూ చెప్తున్నారు. ఏంటి పూర్తి స్వాతంత్రం అంటే ఆ భగవంతుని యొక్క భక్తియుత సేవ. సో మరి ఈ భౌతిక జగత్తులో బద్ధ జీవనంలో ఉన్నటువంటి వాడు ఎవడు కూడా ఈ పూర్తి స్వాతంత్రం అంటే ఏమిటో ఎరగజాలడు. ఏమిటంటే పూర్తి స్వాతంత్రం అంటే ఆ జీవుడి యొక్క నిజమైన స్థితిని ఎరిగి ఉండటమే. ఆ ఎరిగి అంటే మన యొక్క నిజస్థితిని తెలుసుకొని ఆ స్థితి యందు నెలకొని ఉండడమే సంపూర్ణమైన స్వేచ్ఛ లేదా స్వాతంత్ర్యము అని చెప్తున్నారు. సంపూర్ణమైనటువంటి స్వాతంత్ర్యము అంటే జీవుడికి మన యొక్క నిజస్థితి, ఆ నిజస్థితి యందు నెలకొని ఉండుటయే సంపూర్ణమైనటువంటి స్వేచ్ఛ, ఫ్రీడమ్, ఇండిపెండెన్స్ అని చెప్తున్నారు. స్వాతంత్ర్యం, స్వేచ్ఛ, స్వతంత్రమైనటువంటి అంటే సంపూర్ణమైనటువంటి స్వేచ్ఛ అంటే మనకి మరి మన యొక్క నిజస్థితి యందు మనము నెలకొని ఉండుట. మరి ఏమిటి మన యొక్క నిజస్థితి? ఆ భగవంతుని యొక్క అంశలుగా ఆ భగవంతుని సేవలో నిమగ్నమై ఉండడము, భక్తియుత సేవయందు నిమగ్నమై ఉండడమే మనకున్నటువంటి సంపూర్ణమైనటువంటి స్వేచ్ఛ. ఎందుకంటే మనకి ఒక యజమాని దగ్గర ఉండేటువంటి సర్వెంటు మరి అతనికి స్వేచ్ఛ ఏంటి? అతని స్వేచ్ఛ అనేటువంటిది ఏంది? ఆ యజమాని చెప్పినట్లుగా ఆ యజమానిని సంతృప్తి పరిచే విధంగా తన పనులు చేయడం. సో మరి భగవంతుని యొక్క అంశలుగా ఆ భగవంతుని పైననే ఆధారపడి ఉండడము. ఎలాగైతే శ్రీల ప్రభుపాదులు వారు ఇక్కడ చెప్తూ ఉన్నారు, ఎలాగైతే చిన్న పిల్లలు తన తల్లిదండ్రుల యొక్క నేతృత్వంలో ఉన్నప్పుడు పూర్తి స్వేచ్ఛతో క్రీడిస్తూ ఆడుకుంటూ ఉండేటువంటి బాలులుగా మన యొక్క స్వేచ్ఛను చెప్తూ ఉన్నారు. ఎందుకంటే తల్లిదండ్రుల యొక్క ఆధీనంలో ఉన్నప్పుడు వారికి మిగిలినవన్నీ వాళ్ళు స్వతంత్రంగానే ఏదైనా ఏది పడితే అది చేస్తూ ఉంటారు. వాటికి సంబంధించినవన్నీ కూడా చూసేటువంటి, వాటిని సంరక్షించుకునేటువంటి బాధ్యత తల్లిదండ్రులు చూస్తూ ఉంటుంటారు. అది మరి జీవుడి యొక్క స్వేచ్ఛ, స్వతంత్ర్యము ఏంటి? ఆ భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండడము అని చెప్పబడుతూ ఉన్నటువంటిది. మరి బద్ధ జీవు అది ఏంటి? ఇక్కడ ముక్త జీవుల యొక్క స్వేచ్ఛ అది. కానీ బద్ధ జీవుడి యొక్క స్వతంత్రము మాయచే కలగజేయబడుతుంది కదా. సో కనుక ఈ అవరోధాలు ఏవైతే ఉన్నాయో, ఈ మానవమానాలు, సుఖ దుఃఖాలు అనేటువంటి ఇవన్నీ కూడా ఇక కలుగుతూ ఉన్నటువంటిది. మరి ఎప్పుడు అంటే మన యొక్క వాస్తవికమైనటువంటి స్థితిని, మన యొక్క స్వేచ్ఛను మనము మర్చిపోయి, మన యొక్క స్థితిని మర్చిపోయి మనము మన వాస్తవికమైనటువంటి విషయాన్ని ఆ మాయాశక్తితో, అందుకే నిన్న ధ్రువుడు అంతకుముందు శ్లోకాల్లో మాయావశుడునై వాస్తవాన్ని తెలుసుకోలేక
నిజమైనటువంటి స్వేచ్ఛ అంటే ఏమిటో తెలుసుకోలేక నేను మాయావుడిలో నిదురించి తిని కదా అంటూ మరి అక్కడ చెప్తున్నాను. వాస్తవమైనటువంటి నిజమైనటువంటి స్వేచ్ఛ అంటే శ్రీకృష్ణ భగవానునికి శరణజొచ్చుటయే నిజమైనటువంటి స్వేచ్ఛ అని చెప్తూ ఉన్నటువంటిది. సో కానీ మనమేమవుతుంది, ఈ భౌతిక ప్రకృతి సాంగత్వం వలన ఆ మాయ బంధనాలలో చిక్కుకొని పోతూ ఉన్నటువంటి పరిస్థితి. సో మాయ చేత కలగజేయబడేటువంటి ఆ అవరోధాలను తొలగించుకొనుటయే మరి ప్రతి ఒక్కడికి కూడా నిజమైనటువంటి స్వేచ్ఛ అని చెప్తూ ఉన్నారు. కానీ స్వేచ్ఛ అంటే మనం ఏదో అనుకుంటూ ఉన్నాం ఇక్కడ, భయం. ఎందుకంటే మనం ఎప్పుడైతే ఈ మాయా చేత ఆవరించబడి ఉంటామో అప్పుడు మనకి భయం కలుగుతూ ఉంటుంది. సో ఈ భయం నుండి బయటపడగలగడమే నిజమైనటువంటి స్వేచ్ఛ. సో దీనికి మనకి ఆచార్యులు శ్రీల ప్రభుపాదులు వారు ఒక చిన్న ఉదాహరణతో చెప్తూ ఉంటుంటారు. ఒక సర్వెంట్ ఉన్నాడు అనుకోండి, ఒక సేవకుడు ఒక రూమ్ ఊడ్చేవాడు ఉన్నాడు అనుకోండి. ఆ రూమ్ ఊడ్చేవాడు అతని యొక్క పరిస్థితి ఏంటి? ఒక ఎండి రూమ్లోకి వెళ్ళాడు అనుకోండి, మంచి భవనంలో మంచి ఎండి రూము, ఏసీ రూము, మంచి చైరు ఇవన్నీ కూడా ఉన్నటువంటి ఒక రూమ్లోకి వెళ్ళాడు అనుకోండి. ఆ రూమ్లోకి వెళ్ళి తన స్వేచ్ఛగా ఏం చేయగలడు? స్వతంత్రంగా తనకున్నటువంటి పరిధి ఏంటి? తనంటే ఆ రూముని శుభ్రం చేసి రావడము అనేటువంటిది అతనికి ఉన్నటువంటి, అంటే ఆ రూమ్లో సర్వ్ చేసి ఆ రూమ్ని శుభ్రంగా క్లీన్ చేయడం అనేటువంటిది అతనికి. కాబట్టి ఆ రూమ్ని క్లీన్ చేసేంత వరకు అతను ఎంతైనా స్వేచ్ఛగా చేయగలడు. కానీ అక్కడికి వెళ్ళిన తర్వాత ఆ రూమ్లో ఉన్నటువంటి ఆ ఎండి చైర్ చూసి ఆ చైర్లో కూర్చోవాలనేటువంటి భావన వచ్చేసింది అనుకోండి, ఏం చేస్తాం? దానికోసం తాపత్రయపడతాడు, అటు ఇటు చూస్తాడు, ఎవడన్నా వస్తున్నాడు అలా చూస్తారు, అందులో కూర్చుంటాడు. కూర్చోగానే భయం ఏర్పడుతుంది. అయ్యో సీసీ కెమెరాలు ఉన్నాయే, ఇది చూశాడే, కాబట్టి నా ఈ మాత్రం కూడా ఉద్యోగం లేకుండా ఊడిపోతుంది నా పరిస్థితి అనేటువంటి భయం కలుగుతుంది. ఎందువల్ల వచ్చింది ఇది? తనదు కాని దానిని గురించి ఆలోచించినటువంటి పరిస్థితి వలన. సో మరి అలాగే ఆ భగవంతుని యొక్క సేవకులుగా మనకున్నటువంటిది ఆ భగవంతుని సేవ చేసుకోవడం. ఈ భౌతిక జగత్తులోకి మనం వచ్చామంటే ఆ భగవంతునికి సేవ చేస్తూ, అందుకే మనకి వివిధ రకాలైనటువంటి వర్ణాశ్రమ విధానాలు. అందుకే భగవంతుడు చెప్తాడు, చాతుర్వర్ణ్యం మయా సృష్టం అంటూ చెప్పబడినటువంటిది. సో వారి వారి ధర్మాలను అనుసరించి, వారి యొక్క విద్యుక్త ధర్మాలను అనుసరిస్తూ భగవద్గీతలో కూడా చెప్తారు. అందుకనే కర్త తన విద్యుక్త ధర్మాలను నిర్వర్తిస్తూ ఏ విధంగా పరిపూర్ణమైనటువంటి కర్తగా మారవచ్చో నేను చెప్తాను, విను అర్జున అంటూ చెప్తారు. సో కనుక మనం ఇక్కడికి వచ్చినటువంటి మనము మన యొక్క వాస్తవికమైనటువంటి దాన్ని వదిలేసి ఈ భౌతిక జగత్తులోకి ఆధిపత్యం చలాయించాలి అనేటువంటి ఒక భావన రాగానే మనలో భయం కలుగుతుంది. అదే మనలో అజ్ఞానం వలన మనకు కలిగేటువంటిది. సో కానీ మనకున్నటువంటి ఇది ఆ భగవంతుని కృష్ణ సేవలో తిరిగి నెలకొనుటయే నిజమైనటువంటి స్థితి. ఎలాగైతే ఆ రూమ్లోకి వెళ్ళినటువంటి వాడి తన యొక్క స్థితి ఏంటంటే ఆ రూమ్ని శుభ్రంగా ఊడ్చి బయటకు రావడమే, అంతేకాని ఆ ఎండి చైర్లో కూర్చొని, ఎందుకంటే అది ఎండికి సంబంధించినట్టు అది సుందరంగా ఆ రూము మంచిగా ఊగేటువంటి చైర్ లాగా ఉండగా దాన్ని చూడగానే మన మనస్సు ఇదవుతూ ఉంటుంది, ఎప్పుడు మాయ చేత ఆవరించబడి. అలాగే మనం ఈ భౌతిక జగత్తులోకి వాస్తవంగా ప్రతి జీవుడు కూడా భగవంతుని యొక్క అంశగా, ఆయన యొక్క సేవకులుగా వచ్చినటువంటి ఆ సేవను మర్చిపోయి ఆ భగవంతునికి సేవ చేయడమే మన యొక్క వాస్తవికమైనటువంటి ఇది. అందుకే భగవద్గీతలో అర్జునుడు అడుగుతాడు, శ్రీకృష్ణ భగవానులు వారిని కర్మలు చెయ్యాలి అనేటువంటి ఆయన ఎందుకంటే దానిలో చెప్తారు అంతకుముందు, శ్రేయాన్ స్వధర్మో విగుణ
పరధర్మాత్ స్వనిష్ఠితాత్, అంటే వేరొకరి ధర్మాలను పరిపూర్ణంగా నిర్వహించడం కంటే దోషంతోనైనా స్వధర్మాలను నెరవేర్చడమే ఉత్తమము అంటూ చెప్తూ ఉంటారు. అందుకే మనకెందుకంటే కొన్ని నిబంధనలు, ప్రిస్క్రైబ్డ్ డ్యూటీస్ అని అంటాం. మన ప్రిస్క్రైబ్డ్ డ్యూటీస్ మనం చేస్తూ పోవాలి. మనం ఈ భౌతిక జగత్తులో మనకి శిక్షణ పొందడానికి మనకు వచ్చినటువంటి అవకాశం, ఆ గుణాలను అనుసరించి ఆ ప్రిస్క్రైబ్డ్ విధి విధానాలు, ఏదైతే శాస్త్ర విధి విధానాలు ఉన్నాయో వాటిని అనుసరిస్తూ మనం చేయవలసినటువంటిది. కానీ దానికి బదులుగా నిజమైనటువంటి భోక్త ఆ భగవంతుడు, కానీ మనమే భోక్తలము, మనమే అనుభవించేటువంటి వాళ్ళము అనేటువంటి భావన రావడం కారణంగా ఇది జరుగుతుంది. అందుకే అర్జునుడు అడిగినటువంటి విషయం ఏంటంటే అక్కడ, ఓ వృష్ణివంశీయ సంజాతుడా, ఇష్టం లేకపోయినా మనిషి బలవంతంగా వినియోగించబడినట్లుగా దేని వలన, దేని చేత పాపకర్మలలో ప్రేరేపించబడుతూ ఉన్నాడు అంటూ అడుగుతాడు కదా. అతకేన ప్రయుక్తోయం పాపం చరతి పురుష అనిచ్చన్న వార్ష్ణేయ బలవాది నియోజిత అంటూ ఆయన అడుగుతారు అక్కడ అర్జునుడు. ఎందుకంటే భగవంతుని యొక్క అంశగా జీవుడు ఆధ్యాత్మికుడు, పవిత్రుడు, సమస్తమైనటువంటి భౌతిక కల్మషాల నుండి ముక్తుడు అయినటువంటి వాడు. మరి అటువంటి వాడు మరి స్వభావరీత్యా ఈ భౌతిక జగత్తులో ఉండేటువంటి పాపాలకు పాపాలకు లోను కాకూడినటువంటి వాడు. కానీ ఎప్పుడైతే ప్రకృతి సంపర్కంలోనికి వస్తున్నాడో, రాగానే అతడు ఎటువంటి సంకోచం లేకుండా ఈ రజోగుణ సంభావంతో, ఈ ఆధిపత్య భావనలో తన అంటే వాస్తవమైనటువంటి ఇష్టానికి విరుద్ధంగా మన స్వధర్మం, మన యొక్క నిజమైనటువంటి స్థితికి భిన్నంగా ఈ ప్రకృతి సంపర్కంలోనికి రాగానే అతడు ఎటువంటి సంకోచం లేకుండా తన ఇష్టానికి విరుద్ధంగా కూడా పాపాలు చేస్తాడు. సో అందుకే అర్జునుడు ఆ విధంగా అక్కడ అడుగుతూ ఉన్నటువంటిది. సో మరి దానికి ఆ భగవంతుడు చెప్పినటువంటి సమాధానం, ఓ అర్జున, అది కేవలము కామమే. ఈ కోరికలన్నీ కూడా ఎలా వస్తున్నాయి? రజోగుణ సంపర్కము వలన పుట్టినటువంటిది. మనలో కలిగేటువంటి కోరికలు, ధ్రువుడు తనకు జరిగినటువంటి అవమానానికి, ఇదేంది, నా తండ్రి తాత ముత్తాతల కంటే గొప్ప రాజ్యాన్ని నేను పొందాలి అని, తన సహోదరుడు నాకు శత్రువు, ఇప్పుడు వాడికంటే నేను గొప్ప రాజ్యాన్ని పొందాలి అనేటువంటి భావన అతనిలో కలిగినటువంటిది. సో కాబట్టి ఈ విధమైనటువంటి ప్రవర్తనకు, మనం ప్రదర్శించేటువంటి ఈ ప్రవర్తనలకు కారణము ఆ రజోగుణం. సో అర్జునుడు అడిగినటువంటి దానికి భగవంతుడు ఇవన్నీ చేస్తూ ఈ విధంగా మనం ప్రవర్తించడానికి కారణము మనలో కలిగేటువంటి కామము, కోరికలు. అంటే మన ఇంద్రియ తృప్తి కోసం మనం చేసేటువంటిది ఏదైతే ఉందో అది కామం కిందికి వస్తుంది. కానీ అదే ఇంద్రియాలను, అదే సేవను భగవంతుని దృష్టిలో చేస్తే అది ప్రేమ అవుతుంది అని చెప్తారు. సో ఆ విధంగా ప్రేమయుత సేవ చేయడమే జీవుడి యొక్క నిజమైన స్వతంత్రము. సో కనుకనే ఆ వైకుంఠ లోకాలకు చేరినటువంటి వాడికి ఈ మాయా బంధన ప్రకృతి భావాలేవి ఉండవు. సో కనుక ఆ వైకుంఠ లోకాలలో లేదా గోలోక వృందావనంలో చేరినటువంటి వాడు స్వేచ్ఛగా, ఎటువంటి సంకోచం లేకుండా తన యొక్క నిజమైనటువంటి స్థితిలో నెలకొని ఉంటాడు. స్వేచ్ఛగా ఆ భగవంతుని యొక్క సేవ చేయగలుగుతాడు. అదే నిజమైనటువంటి స్వతంత్రము, నిజమైనటువంటి స్వేచ్ఛ. దానికి భిన్నంగా ఈ భౌతిక ప్రకృతి పైన ఆధిపత్యము అంటే దానిని మనమే స్వేచ్ఛ అని భావిస్తూ, ఇక్కడ ఈ భౌతిక జగత్తులో నాకు స్వేచ్ఛ అంటుంటాం, మరి వాస్తవానికి మన భారతదేశ స్వేచ్ఛ స్వతంత్రాలని అంటాం. ఏమైంది? బ్రిటిష్ వాడు పోయి ఇంకొకడు వచ్చాడు. ఇక్కడ ఎక్కడి నుంచి వచ్చిన స్వేచ్ఛ స్వతంత్ర? ఇది కాదు. ఈ భౌతికమైనటువంటి ఆధిపత్య ధోరణి, పరిపాలించాలనేటువంటి భావనలు, ఇవి కాదు స్వేచ్ఛ.
నిజమైనటువంటి స్వేచ్ఛ, స్వతంత్రాలు, నిజమైనటువంటి ఆనందము ఎక్కడ ఉంటుంది అంటే శ్రీల మనకి భక్తి సిద్ధాంత సరస్వతులు వారు చెప్తారు, ఆధ్యాత్మికం వైపుకు మనలో అంతర్గతంగా దాగి ఉన్నటువంటి కృష్ణ చైతన్యాన్ని మేల్కొల్పుకున్నప్పుడు నిజమైనటువంటి స్వతంత్రము, నిజమైన స్వేచ్ఛ అని చెప్తారు. అలాగే శ్రీల ప్రభుపాదులు వారు కూడా స్వతంత్ర సంగ్రామ ఉద్యమం సమయంలో చాలా మందికి స్వతంత్రం గురించినటువంటి దాంట్లో వారి ప్రస్తావనలు వస్తాయని చెప్తూ ఉంటుంటారు. అది నిజమైనటువంటి స్వేచ్ఛ. మరి ఏంటి అంటే ఆ భగవంతునికి అంటే ఆ వైకుంఠ లోకాలలో లేదా గోలోక బృందావనానికి చేరి అక్కడ ఆ భగవంతునికి సేవ చేసుకోవడమే నిజమైన స్వేచ్ఛ. అంటే భగవంతుని యొక్క భక్తియుత సేవలో నెలకొని ఉండడమే నిజమైనటువంటి స్వేచ్ఛ. మరి కనుక ఇప్పుడు ధ్రువుడు తన యొక్క స్వేచ్ఛను కోల్పోయాను అని తెలుసుకున్నటువంటిది. సో కనుకనే అతడు బాధపడుతూ ఉన్నటువంటి విషయాన్ని తాను నామమాత్ర స్వతంత్రమనే పొందాను. ఎందుకంటే భౌతిక జగత్తులో స్వతంత్రం కోసం యత్నించడం వలన జీవుడు సుఖవంతుడు కాలేడు అని చెప్తూ ఉంటారు. నిజమైనటువంటి సుఖం, నిజమైన ఆనందం లభించదు ఇక్కడ. సో కనుక మరి నిజమైనటువంటి స్వతంత్రము, నిజమైనటువంటి స్వేచ్ఛ, నిజమైనటువంటి సుఖము, నిజమైనటువంటి ఆనందము ఈ జీవుడికి లభించేటువంటిది ఆ దేవదేవుడైన శ్రీహరి శ్రీకృష్ణ భగవానుని పాదపద్మములకు శరణు నొంది తన యొక్క నిత్య సేవలో నిమగ్నమవడం, ఆ భగవంతుని యొక్క నిత్య సేవలో నిమగ్నముడు కావడమే నిజమైనటువంటి స్వతంత్రము, నిజమైనటువంటి స్వేచ్ఛ. సో చెప్పబడుతూ ఉన్నటువంటిది. కానీ మరి ఇక్కడ ధ్రువుడు ఏం కోరుకున్నాడు? తన ముత్తాతయగు బ్రహ్మ కంటే అధికమైన సంపత్తులను, వైభవమును కోరుకున్నాడు కదా. అందుకే పశ్చాత్తాపడుతున్నాడు. నేను నామ యశస్సుల కొరకై ఇక్కడ చెప్తున్నటువంటిది, నామము, యశస్సు, సంపత్తులను కోరితిని. ఎటువంటివి నామ యశస్సు సంపత్తులు? భౌతికమైనటువంటివి, తాత్కాలికమైనటువంటివి. సో మరి ఎవరిని అడగాల్సినటువంటివి అవి? ఆ ముక్తిపతి అయినటువంటి, భవచ్ఛేదుడైనటువంటి, మృత్యు పరంపరను ఖండించి వేయగలిగేటువంటి ఆ దేవదేవుడిని ఇవా నేను అడిగినది అని అతడు పశ్చాత్తాపడుతూ ఉన్నటువంటి పరిస్థితి. సో ఆ విధంగా అతడు ఆ భగవంతుడిని యాచించినటువంటి వైనము, ఆ భగవంతుడిని తాను కోరుకున్నటువంటి ఈ భౌతికమైనటువంటి విషయాలు ఒక దరిద్రుడు, ఒక పేదవాడు సర్వాన్ని ఏదడిగితే అది ఇవ్వగలిగితే, ఎందుకంటే తన రాజ్యంలో, తన ఈ భౌతిక జగత్తులో అత్యున్నతమైనటువంటి వాడుగా చక్రవర్తి. అందుకే ఇక్కడ ఈ శ్లోకాల్లో చక్రవర్తిని ఈశ్వరాత్ అని పోల్చబడినట్టు. అటువంటి అంటే భౌతిక జగత్తులో ఈశ్వరాత్. సో అటువంటి ఆ చక్రవర్తిని సంతృప్తి పరిచినటువంటి ఒక పేదవాడు తన అజ్ఞాన కారణమున బియ్యంలో, అంటే సాధారణంగా మనం తీసుకునేటువంటి బియ్యంలో పనికిరానివిగా పక్కకు తీసేటువంటి ఒక నూకలను అడిగినటువంటిదిగా తన యొక్క కోరికను తాను పొందినటువంటి దాన్ని పోలుస్తూ ఉన్నాడు. అంటే చూడండి, ఒక విశుద్ధమైనటువంటి స్థితిలో ఉన్నప్పుడు భక్తుడికి ఈ భౌతికమైనటువంటి విషయాలు ఎంత తేలికగా, ఎంత తక్కువగా, ఎంత అల్పంగా, ఎంత ఇదిగా ఉన్నాయి అనేటువంటిది ఇక్కడ మనం అర్థం చేసుకోవాల్సినటువంటి. సో ఆ కామ వాంఛలతో, అంటే రజోగుణ సంబంధంలో అతడు కోరుకున్నటువంటి కోరికలు తాత్కాలికమే, అంటే అవి ఆ ఇంద్రియ భోగ వాంఛలు. ఎందుకంటే కామం నుండి క్రోధం, క్రోధం నుండి ఇక ఇదంతా లోభ,
మనకి మనని పతనం చేసేటువంటి విషయాలు. సో కనుకనే అక్కడ ఇంకా చెప్తారు, కామం యొక్క స్థానాలు ఏంటి, అవన్నీ వాటన్నిటి నుండి బయటపడాలి అర్జున అంటూ చెప్తారు. 3వ అధ్యాయము 36వ శ్లోకం నుండి చివరి దాకా కూడా ఆ అంశాలను గురించే మనకి భగవద్గీతలో వస్తూ ఉంటుంది. సో కనుక ఇక్కడ చివరి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, సారాంశం ఏమనగా ప్రేమ భక్తిలో నెలకొనిన భక్తుడు భౌతిక సంపత్తులను ఏనాడును దేవదేవుని కోరరాదు. ప్రేమ భక్తిలో నెలకొనిన భక్తుడు భౌతిక సంపత్తులను ఏనాడును దేవదేవుణ్ణి కోరరాదు. భౌతిక సంపత్తులు లభించుటయనున్నది కేవలము బాహ్యశక్తి యొక్క కఠిన విధి నియమంపై ఆధారపడి ఉన్నటువంటిది. ఎందుకంటే ఈ నియమ నిబంధనలు అనేటువంటివి ప్రారంభ దశలో ఉన్నప్పుడు మనము వాటిని అనుసరించి ఉన్నతి చెందడానికి, ఉన్నతమైనటువంటి స్థితికి చేరిన తర్వాత ఆ విధి అంటే నియమాలను వాటిని దాటేస్తే వచ్చాడు కదా, ఇది అవసరం లేనటువంటిది. కనుక విశుద్ధ భక్తులు కేవలము సేవా అధికారముని, అంటే ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించి ఆ భగవంతునికి శరణాగతులై ఆయన యొక్క సేవని కోరుకోవాలి. ఆ సేవ చేసేటువంటి అధికారాన్ని తనకు ఇవ్వమని అడగాలి, ఆ కృష్ణుని కోరుకోవాలి అని చెప్తున్నారు. జీవుడి యొక్క నిజమైన స్వతంత్రము అంటే అదే అని చెప్తున్నారు. ఒకవేళ దానికి అన్యమైన దానిని ఏదైనా కోరుకున్నట్లయితే అది దురదృష్టమే. ఇప్పుడు ధ్రువుడు చింతిస్తూ ఉన్నట్లుగా ఆ భగవంతుని యొక్క భక్తియుత సేవ కాకుండా ఈ భౌతిక జగత్తులో తన ముత్తాత కంటే ఉన్నతమైనటువంటి రాజ్యాన్ని అతడు కోరుకున్నాడు. అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నట్లు, విశుద్ధ భక్తులు కేవలము సేవా అధికారమునే శ్రీకృష్ణుని కోరుకోవాలి, ఆ దేవదేవుడిని. అదే మన నిజమైన స్వతంత్రము. అలా కాకుండా దానికి అన్యమైన దానిని ఏది కోరినా అది మన యొక్క దురదృష్టమే. ధ్రువుడు ఏ విధంగా అయితే ఇక్కడ చింతిస్తున్నాడో, ఏ విధంగా అయితే భావిస్తున్నాడో అదే అని చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకము